안녕하세요. 노루입니다. 오늘도 또 변함없이 오늘 목요일 같아요. 다들 휴가 잘 이렇게 다들 잘 즐기고 계시리라고 생각합니다. 모든 분들이 휴가들 가셔가지고 막 물놀이하고 막 신나게 보내고 계시리라고 생각합니다. 바닷가 보면 사람 되게 많아요. 다들 한 번쯤은 이렇게 갔다 오시는 것도 좋지 않을까라는 생각합니다. 근데 연우는 그렇게 말하는 연우는 안 가고 있습니다. 안 가는 건지 못 가는 건지. 그리고 맨날 이렇게 공장에 나와서 방송하면서 또 일처리 같은 거 뭐 이런 부분에서 해야 되는 부분이 있어서 여러 가지를 하고 있습니다. 항상 열심히 살고 있는 연우입니다. 예쁘게 봐주십시오. 열심히 살려고 노력하고 모든 부분에서 열심히 하려고 하고 개발 쪽에도 열심히 하려고 하고 막 그러고 살아간답니다. 때로는 막 어제도 그랬지만 막 더위에 막 지쳐가지고요. 저녁 오후에 한 5시 정도 되면 되게 지쳐요. 그래서 저희도 아니 그 정도 휴가들 못 가니까 그 정도 되면 오늘은 그만하자 끝내자 이렇게 하고 퇴근하는 그런 조금 그렇겠죠. 젊은 30대들 휴가 가고 싶고 하겠지만 어떻게 합니까? 또 일 때문에도 그런 부분이 있어서 항상 미안해요. 미안하기도 하고 그런 부분이 있습니다. 연우가 또 이렇게 고집에서 이렇게 그 시간 동안에는 다른 부분을 해야 되지 않겠냐라고 그런 부분에서 애들은 또 서운할 수가 있지요. 그런 부분으로 넘어가고 있습니다. 연운의 이야기였습니다. 보면 어제도 하나의 일 때문에 미팅하고 이런 부분이 있었지만 부분적으로 어떤 얘기를 하냐면 바닥이라는 게 그죠. 바닥과 저희 보면 구조상으로도 마찬가지지만 깐다는 자체에서 바닥에 우리가 그죠 발과 마찰되는 그런 부분이거든요. 장판 밑에 까는 부분. 연우네 같은 경우 그렇게 만들었고 건축 쪽에 들어가는 따로 있다라는 얘기를 하고 있지만 그 부분에서도요 많은 이런 부분 쉽지가 않은 것 같아요. 어느 부분에서 보면 현실적으로 우리가 아무리 무엇에 부딪혀도 그 부분에서 그냥 그래 이렇게 해야 하고 일사천리라고 해야 되나요? 다른 무슨 말을 써야 되는 부분 그죠? 그래 그냥 바로 하지 뭐 이렇게 하는 부분에서 참 어려운 부분이 많은 것 같아요. 이렇게 보면 우리가 무엇이든 다 똑같은 것 같습니다. 계획이라는 게 세워지고 그러면서 진행하는 과정이 아니겠는가라는 생각이 듭니다. 연우 같은 경우는 저 부분을 연우는 기술자예요. 기술과 생산까지 판매도 직접 이제 인테리어 쪽에 대들려고 하는 부분에서 얘기를 많이 하고 있는데 그 부분에서 연우가 그죠 모든 시장까지 뛰어든다고 하면 모든 부분에서 생기는 게 많을 것 같아요. 이런 부분. 왜냐하면 연우 같은 경우는 공장에서 생산하는 적이잖아요. 그러면 공장가가 있고 공장 생산에서 나가는 부분에 그런 부분이 있거든요. 보면 물건도 모든 게 그러잖아요. 완제품 나왔을 때 공장에서 나갈 때 단가와 그죠 판매 단가와 도매와 소매가 있듯이 똑같은 그런 부분이 있지 않나라는 생각이 듭니다. 그래서 섣부르게 좀 하는 그런 부분에서는 지금 많은 적을 하고 있어요. 그러다 보니까 실질적으로 이걸 해서 바로 직으로 가지 않는 한은 중간 쪽에 이렇게 문제적인 왜냐면 시공팀들이 있어야 돼요. 시공팀이라는 게 보면 이렇게 보면 뭔가를 크게 이렇게 하는 그런 시공팀이라고 생각하시는데 그렇지가 않아요. 인테리어 쪽이에요. 저희는 간단하다. 어제도 보고 되게 좋다. 그 부분에서 지금 어떤
회의적인 게 오고 가고 있습니다. 조만간에 이제 어떤 결정이 내려질까, 지지 않을까, 글쎄요, 8월 안으로 모든 게 또 이루어질 수도 있지 않을까, 이런 생각도 해봅니다. 그러면 바로 진행 시작하면 모든 게 또 빠르게 진행되겠지요. 저희는 생산에서는 전체적으로, 그죠, 준비가 다 돼 있어요. 금형과 모든 걸 다 만들어서 완제품 다 돼 있는 상태입니다. 그러다 보니까 그 조율성에서, 그런 부분에서가 지금 걸려 있는 거거든요. 제가 어느 여기를 해서 이렇게 한번 그런 데서 떼봐요. 진짜 소음이 진짜 심하신 부분에서 한 3집 정도 한번 깔아주고, 그런 부분에서 한번 해볼까라는 생각도 하는데, 그것도 제가 제 스스로 먼저 서둘러 버리면 나중에 어떤 저희가 있지 않을까라는 생각도 해봐요. 그러니까 작은 적이 있죠. 그런 많은 생각을 하면서 또 여러 가지. 왜냐면 제가 그렇게 저기를 하게 되면 광범위히 하지 않을까라는 생각이 들어서 그런 부분에 많은 적을 하고 있어요. 시간을 좀 늦춰지더라도 그런 부분을 많이 진행하고 있는 부분입니다. 또 여러 가지 이런 저기를 생각을 하다 보면요, 제가 어떤 부분에서 이런 방법과 저런 방법과 이런 저기를 다 여기서 얘기를 할 수 없어요. 방송에서 얘기를 할 수 없지만, 그런 부분, 그 부분에서 서로가 합의가 이루어져야 되는 부분이고, 저 같은 경우는 인테리어 하시는 분들이 되게 필요해요. 사실 인테리어가 보면 되게 광범위하게 얘기할 수 있어요. 벽 할 때도 인테리어라고 얘기를 하고요. 모든 부분에서, 그죠? 전구 쪽이나 위에 모든 걸 하는 거 인테리어라고 해요. 그리고 건축과 건설, 설비 쪽에는 바닥이나 모든 거 같이 겸하는 부분이 있다고 봅니다. 설비는 뭐 보일러나 뭐 바닥 까는 거 뭐 하고 하는 부분과 전체 수리도 같이 하더라고요. 그런 부분 광범위하게 뭐 하나를 집어서 얘기할 수 있는 부분이 아닌 것 같습니다. 하지만 그런, 그죠, 안에 가서 내용물 있는 부분에서 바닥 전체를 다 깐다, 일부만 깐다 하는 부분에서 해줘야 되는 분들이 분명히 있어야 된다 라는 생각이 듭니다. 그 연우가 그 부분에서 어떤 부분에서 어떤 방식을 선택하면 이게 좀 너무 유리하지 않을까라는 생각도 해보기도 해요. 여러 가지로 많은 생각이 많은 거죠. 연우가 생각이 되게 많은 부분이 아닌가라는 생각이 듭니다. 지금 현재 제가 뭐해서 이렇게 딱 하면 그 다음이 참 애매하다라는 표현을 쓰고 싶을 정도로 그런 부분이 있지 않을까, 그런 부분이 생기지 않을까 해서 지금 모든 저기를 생각하고 결정 단계에서 지금 여러 가지 아주 생각이 많습니다. 연우가 그런 부분이 있습니다. 연우 저기에서 하는 얘기이기 때문에 그냥 제 일상생활을 얘기하는구나. 제가 지금 하고 있는 부분에서 또 이렇게 혼수 떨듯이 또 하루 인사하면서 또 얘기 시작했구나. 이렇게 봐주시면 좋을 것 같습니다. 저희 소음에서는 댓글 링크에 보시면 제가 몇 번 댓글 링크를 안 올린 것 같아요. 또 제가 또 다른 부분에서 바쁘게 움직이다 보니까 잃어버리고 또 지나갑니다. 올리겠습니다. 그리고 문의 주시면 저희 보면 사이트에 있어요. 그 링크 댓글 저기에 보면 있는데 거기다 이렇게 문의를 해주시면 저희가 답변을 잘 여기를 할 것이고 와보셔도 됩니다. 언제든지. 연운의 공장은 문이 활짝 열려 있습니다. 언제든지 와보셔도 된다 라는 얘기를 하고 있습니다. 어느 부분에서는 저희도 그렇지만 다음 제품에서도 그건 다음 단계이다. 제가 하고 싶은 게 너무 많다. 그러다 보니까 말을 많이 해요. 이런 부분 하고 싶어요. 저 부분 하고 싶고 막 이렇습니다 라는 얘기를 많이 합니다. 그런 부분에서도 연우가 방송을 하면서 이런 얘기도 할 수 있고 저런 얘기도 할 수 있지 않나 그런 생각이 듭니다. 연우
같은 경우는 기술 쪽이나 이런 부분 제가 이런 제품을 만들었어요 라는 그런 저기로 해서 방송을 하는 그런 부분이에요. 다른 부분에서도 얘기를 많이 하고 싶기도 하고 다른 부분에서도 어떤 제가 알고 있는 작은 부분에서도 얘기하기도 하고 막 그렇게 지나갈 때가 많아요. 어느 부분에서 보면 어제 제가 또 이렇게 얘기를 했지만 원목식으로 1mm 올릴 수 있는 부분과 광범위하다. 이거는 정해놓을 수 없는 부분이 많다. 왜냐하면 집마다 똑같은, 그죠? 제 같은 경우 똑같지만 위에 올리는 부분에서는 다 다르다고 봅니다. 무엇을 할 건지, 어떤 무늬를 할 건지 그런 부분에서는 각자 개인의 선택이 아닌가라는 생각이 들어요. 그리고 연우가 얘기하지만 각자, 그죠? 분양을 받아서 뭐 45층짜리가 있어요. 지금 거의 막 40층, 30층 막 이렇게 지어요. 그 라인에서 그죠? 다 깐다 하더라도 그죠? 다 틀리잖아요. 개개인의 집이기 때문에 어느 부분에서 똑같다고 볼 수가 없습니다. 그런 생각이 들어서 연우가 그런 쪽으로 제품을 만든 거예요. 무언가를 색 자체에서도 마찬가지고 무늬 자체에서도 다르다. 내가 선택한다는 자체가 틀리기 때문에 제가 무엇을 좋아하고 그죠? 나의 취향에 맞게 그런 하는 부분이 아닌가라는 생각이 듭니다. 그래서 연우는 광범위하게 나는 이렇게 했으면 좋겠어. 참 요게 좋아라는 그 부분적으로 했을 때 얘기를 하는 부분이에요. 부분에서 보면 되게 많은 저기 하고 있어요. 제가 보면 어저께도 몇 시까지 보여주고 책자에 수백까지도 보여주고 막 그런 부분이 있었거든요. 하지만 그 부분에서 각자의 나의 집에 나한테 맞게 해놓는 부분, 그런 부분이 있지 않겠나라는 생각으로 연우 같은 경우는 이 부분 많은 걸 해놨어요. 해놓고 하다 보니까 여러 가지 색채 같은 경우도 되게 많이 광범위하게 돼 있는 부분이 많습니다. 그리고 또 여러 가지 하다 보니까 그런 부분이 많아요. 그리고 오늘은 제가 짧게 방송을 마치도록 하겠습니다. 내일도 방송을 하고 오늘은 제가 또 이렇게 할 일이 좀 있어서 오늘은 짧게 할 겁니다. 10분 조금 넘게 한 건 처음일 거라고 봐요. 그래서 오늘은 그냥 인사로만 끝내겠습니다. 더우에 놀러 가시고 휴가 가시고 하신 분들 많으실 텐데 파이팅 하시고요. 즐겁게 보내시고요. 거의 요번 주 일요일까지 거의 휴가예요. 다들 잘 보내시고 내일도 제가 연우가 또 방송을 또 하겠습니다. 오늘은요 이만 마치고요. 모두가 파이팅 하면서 좋은 하루 되십시오. 연우가 항상 아주 파이팅 하면서 웃음 가득한 하루 되시길 바라겠습니다. 연우도 더위와 싸면서 오늘 파이팅 해보겠습니다. 항상 감사하고 고맙습니다. 내일 뵙겠습니다. 감사합니다.